కేసరి హనుమయ్య కేసరి ఎవరయ్యా అంజనా కేసరి హనుమయ్య సంజీవి మూలిక తెమ్మంటే గిరిని తెచ్చినావు సంజీవి గిరిని తెచ్చినావు సంజీవి మూలిక తెమ్మంటే గిరిని తెచ్చినావు సంజీవి గిరిని తెచ్చినావు కరతర శక్తి చూపినావు లక్ష్మణ మూర్ఛగా వినావు కేసరి ఎవరయ్య అంజనా కేసరి హనుమయ్య కేసరి ఎవరయ్యా అంజనా కేసరి హనుమయ్య రామచంద్రుని ఆలింగన సన్మానమందినావు శ్రీరామ పదవి నవ్వినావు రామచంద్రుని ఆలింగన సన్మానమందినావు శ్రీరామ పదవి నవ్వినావు రాముని కరుణ